สวัสดีครับ พ่อพ่อแม่ FC แฟนคลับอีหล่าน้อยอุ๋งอิ๋งที่ฮักแพงในช่องบ่าวดุลคนอุดรแชนแนล สู่ผู้สู่คนพี่น้อง คลิปนี้นำกุลพนนท์แม่บีคือเก่าครับ พี่น้องเห็นอีหยังบ่ครับ เห็นหยังบ่ครับ หลายคนว่ากระแสตก หลายคนว่ากระแสบ่มี มาเบิ่งภาพนี่พี่น้อง มันบ่แม่นแต่บรรยากาศแต่อยู่นี่เด้พี่น้อง แม่นบ่ บ่าวดุลเห็นทุกเวทีครับ ที่แม่บีพนนท์ถ่ายมา FC แฟนคลับพ่อพ่อแม่แม่กะสิมารอถ่ายรูปจับมือกับอีหล่าน้อยอุ๋งอิ๋งแบบนี้ทุกมื้อพี่น้องครับ ตามที่เฮาติดตามเนาะพี่น้องเนาะ เอาหมานๆ เฮงๆ ครับ ภาพนี้บรรยากาศนี่ครับ อยู่บุรีรัมย์หนองกี่พี่น้องครับ FC แฟนคลับพ่อพ่อแม่ทางบุรีรัมย์หนองกี่ เพิ่นเป็น FC แฟนพันธุ์แท้สาวน้อยเพชรบ้านแพง และที่สำคัญที่สุดกะเป็น FC แฟนคลับลูกสาวอีหล่าน้อยอุ๋งอิ๋งครับ มื้อนี้เพิ่นใส่ชุดตาฮักพร้อมครับ พ่อพ่อแม่แม่ก็ได้ภาพสวยๆ จากอีหล่าเนาะ เพิ่นไปไลฟ์สดมาพี่น้อง พี่หมอนอิงก็ยังทำหน้าที่น่ารักคือเก่าเหมือนเดิมครับ ดูแลน้อง แล้วก็ถ่ายรูปให้กับพ่อพ่อแม่แม่ครับ เอา แม่บีเพิ่นก็ใจดีครับ ย่างพาไปเบิ่งหางแถวพี่น้อง ปู๊นพู้นนะครับ สุดยาวไปฮอดพู้นละครับ อีหล่าน้อยอุ๋งอิ๋งนะครับ เข้าคิวว่าแม่นรับของแจกฟรี บ่แม่นตัวนี้ บาดใดแท้แม่นมาขอถ่ายรูป มาถ่ายรูปกับลูกสาว อีหล่าน้อยอุ๋งอิ๋งเพชรบ้านแพงพี่น้อง บรรยากาศนี่เฮาสิเห็นตั้งแต่อยู่โซนภาคกลางเนาะพี่น้องเนาะ มื้อนี้สะออนคัก